兩位財師傅，梁師傅，你好，你好，係啦，我哋企翻中間好唔好？嚟，梁師傅，係啦，梁師傅同各位市井街坊打個招呼先啦，好嘛？好，新年好。係啦，嗱，梁師傅咧，今年咧70，新年好啊！係啦 ，OK， 梁師祝大家家庭幸福，生活愉快，大家好。哇，中氣十足啊！中氣十足啊！嗱，我哋梁師傅咧，今年都70幾歲㗎啦，仍然老當益壯啊！係啊，30-40歲啫。30-40歲係嘛？心境係30-40歲係，係啦，好開心嘅一個老人家嚇。介紹一下梁師傅啊。係咯，咁啊，梁師傅咧，其實咧睇佢咁好中氣啦，同埋呢一身裝束咧，知道佢咧係一個習武之人嘅。咁除此之外咧，佢仲係醫術了得嘅喎，係咪啊？我亦都知道啦。咁啊，每日啦喺梁師傅屋企啦，都有好多咧患者咧係排晒隊啦，係希望啦梁師傅咧係贈醫施藥咁樣樣嘅。係啊，亦都係梁師傅咧，亦都係不求回報啊，能幫就幫，係咪啊？因為我從小都係跟父親、跟祖父練武，又歡喜學醫學，所以冇乜貢獻，總係出一點同情嘅心。有啲病人啊冇錢翻去㗎，咁我又俾啲錢佢咯。啊，有啲冇得住㗎，嚟我屋企住1-2晚啦。啊，呢個一次生兩次熟，大家冇所謂嘅，都係朋友。哇！喺呢份精神非常之難能可貴啦。問一問梁師傅咯，係咪啊？點解會有呢一個咁濟世為懷呢一種咁嘅行為咧？説不起濟世為懷，但是有一點個熱心，很同情啲窮苦嘅人。啊，因為佢有病，我哋要為佢醫。醫生嘛，一定要醫好人。即係咧，有能力啦，就可以去幫助更多有需要幫助嘅人。有呢一份心就已經夠啦。有一種醫者父母心。冇錯啦，咁啊，大家見到啦，梁師傅呢身裝束啦，佢除咗咧係醫術非常之了得之外啦，佢仍然係咧集好多間武藝於一身嘅呢個教頭級人馬嚟㗎噃。教頭級師傅啊，過獎啊！冇你謙虛啫，都係學到3拳2腳嘅啫。冇咁講，嗱，我知道咧，今日咧，梁師傅嚟到我哋呢個台上邊啦，我亦都知道梁師傅咧喺呢近幾年嚟啦，收咗好多徒弟，可以話係桃李滿天下㗎，並且亦都係不缺乏啦呢個外國嘅友人。哇！有外國嘅朋友去梁師傅學習喎，有捷克，有美國，有法國，有澳洲，又有加拿大，有香港，又有台灣，佢哋俾面我。跟我學下嘢，考佢呢個身體健康。哇！咁我都唔執輸啦，我哋轉頭都係拜拜師啦，好唔好啊？嗱，咁啊今日咧，佢亦都有啲徒弟好有心啦嚇，咁啊專程咧係藉住我哋呢個舞台啦，藉住一條短片，咁啊有啲説話想同師傅講，咁啊亦都想睇睇咧喺呢個徒弟眼裏邊咧，梁師傅係一個點樣嘅人？大家留意我哋嘅大屏幕。I'm practicing Chinese Kung Fu more than 20 years long, and I have my own school in my country, in Czech Republic. In last 20 years, I was teaching my students over the whole Europe. I had schools in Italy, French, Sweden, Denmark, Poland, and finally in Slovakia. But I'm not only teaching my students. I'm coming back to China every year. I'm learning from Leung Wai Choi Sifu from the year 2009. I learn from him because he's fascinating. His whole family is Kung Fu family. He is not expert in one style only. He's practicing Choi Lei Fat, Wing Chun Kuen, and some other styles. And I think he has deep knowledge in Chinese Kung Fu, but not only Chinese Kung Fu. He is expert in Chinese medicine. He helped to other people. So I think he is the true master. I like to send many greetings to China, to Sifu and his family. And Sifu, congratulations! 兩位財師傅，好嘢！好嘢！兩位財師傅，好嘢！
哇！俾啲掌聲我哋啊，梁師傅，梁師傅。可以感受到咧，即係視頻嗰邊外國嘅友人咧，即係對梁師傅發自內心嘅尊敬，同咗從梁師傅身上咧學到武術之外咧，我覺得更加係學到我哋中國有一種品格，一種好高尚嘅品格咯。冇得，正所謂咧，有好嘅師傅先會教出好嘅徒弟，好嘅徒弟就點樣啊？識得感恩咯。係咯。係咪啊？冇錯。多謝大家，多謝。亦都多謝你。多謝啊！梁師傅依家就嚟到新嘅一年啦，2013年啦。咁啊，藉呢個機會咧，可能同我哋嘅善遠街坊講幾句新年嘅祝福嘅説話啊！好，新年好，新年好，祝大家身體健康。新年好，新年好，祝大家夫妻白頭到老。新年好，新年好，國泰民安，生活好。好多謝，多謝。好嘢！哇，喺真係有節奏歌仔咁啊，唱出嚟啊！我哋都祝梁師傅咧身體健康，心想事成啊！冇錯冇錯，咁啊希望咧個個好似啲老人家咁啦嚇，呢位老人家咁日日都笑口常開嚇，日日身體都咁強健噶，好唔好啊？咁啊呢個時候咧，啱先睇咗咧啲徒弟嘅一啲短片啦，點夠啊？今日咧本地有好多徒弟喺度噶嘛，咁佢哋就話啦，藉住呢個舞台咧，亦都想上台耍手否真功夫送俾肇慶嘅街坊，好唔好啊？好。想唔想睇啊？真係真功夫嚟啊！上場，上場。好，我啲徒弟獻醜啊！